আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আজকের এখানে দেবস্থান বাজারও একটা gathering, gate gathering মানে সারা মিলিয়া খানার একটা আয়োজন করছইন। আর খানার আয়োজন করার লগে যারা উদ্যোক্তা অকলে আগভাগ লইছইন আর ছোটোমোটো একটা মিটিং আয়োজন করছইন। মিটিং করে আজকে আমরা বাজার কমিটির সেক্রেটারি, সভাপতি সাহেব, এই সভাত উপস্থিত আমরা সরকারি গাঁওবুড়া সাহেব, বড়বাড়ি পঞ্চায়েতর প্রেসিডেন্টর নমিনি সাদ্দাম হোসেন ভাই, বড়াওয়ার পঞ্চায়েতর প্রাক্তন প্রেসিডেন্ট জহুরুদ্দিন সাহেব, আমরা সমাজসেবক জামালউদ্দিন সাহেব, আমরা মুরব্বী সাহেব, আমরা স্যার অকল, আর ইনো আমরা বিশেষ করিয়া ময়-মুরব্বিয়ান, যুব ভাই বন্ধু অকল, আর আপনারা যে আগভাগ লইয়া আমরা সারার একত্রিত করছইন, আপনারার ড্রাইভার অ্যাসোসিয়েশনর যারা সন্তান থাকি লইয়া সব ড্রাইভার ভাইয়াইন অকল, আপনারার এই আয়োজনরে আমি খুব ভালা পাইছি যে আপনারার এই আয়োজনর এই যেটা করছইন, এটা লইয়া সারা একমত, একলগে আছইন, সারা বাগমার আমরাও আপনারার মাঝে উপস্থিত হইতে পারছি। আপনারা দাওয়াত দিয়া আনছইন, আপনারারে আমার অন্তঃস্থল থাকি ধন্যবাদ জানাই আর যে আপনারা দাওয়াত দিছইন। আর যেহেতু আমরা যদিও সমাজর লগে জড়িত, উঠা বুয়া রাজনীতির লগেও জড়িত হইলেও আমরা নিজে রাজনীতি করি, কিন্তু অত বেশি রাজনীতি লগে করি না যাতে সমাজর মানুষে খারাপ পায়। আর আমি বিশেষ করিয়া এই ধরনের প্রোগ্রাম হইলে আমারে দাওয়াত দিলে আমি খুব বেশি ভালা পাই, যেহেতু আমরা রাজনৈতিকভাবে আছি, মানুষের লগে সম্পর্ক বেশি করিতাম চাই। আর আপনারা দাওয়াত দিছইন, আর আপনার লগে এই উপস্থিত হইছি। আর বিশেষ করিয়া যেহেতু আপনারা ড্রাইভার অকল আছইন, ড্রাইভার সংখ্যা আছইন, আপনারা গরিব হওয়ায় আপনারা গাড়ি চালাইতরা, গাড়ি চালাইয়া কর্ম করিয়া আপনারা পেট পালিতরা। এর বাদেও আপনারা আর একজন মানুষ বিপদী গরিব এখন দেখইন যদি আপনারা যে ভিডিও পাই বা আপনারা কইন, যে হিসাবে আগভাগ লইয়া যাইন, এটা একটা সমাজর প্রশংসনীয় পদক্ষেপ যাতে আপনারা এটা করতে পারেন। আপনারা এটা একমাত্র করইন যে, যে গরিব, এ গরিবর দুখ বুঝ পায়, আপনারা ফট করে দুখ পায়, বুঝ পাইন যে মানুষটা গরিব বিপদে পড়ছে। ঠিক আমি এক গরিবর সন্তান, আমি গরিবর ঘরতে জন্ম লইয়া আইছি, এর লাগি আমি যা পারি তুরা টুকটাক যেটা সহায় করি, আমিও বুঝ পাই যে গরিব মানুষের সহায় করতে লাগে, গরিব হইলে বুঝা যায়। আর আগামী দিনও আপনারা যেটা করিয়া যাইতরা, আপনারা আরও আগবাড়িয়া করিয়া যাইন। আর আপনারা একটা ইউনিটি বানাইছইন, একটা সংস্থা বানাইছইন, খুব ভালা লাগছে। আপনারা বিভিন্ন জায়গাত আরও আছে, যেমন মুড়াদার আছে, নীলবাগান আছে, সবজি বাজার আছে, আপনারা এরারও হেল্প করইন। এরা যারা গাড়ি চালায়, ড্রাইভার অকল আছইন, টমটম চালাইন বা অটো চালাইন, তান তারারও কইন ওলা সংস্থা বানাইতা। তখন আপদে বিপদে সারা দশর লাঠি একর বুঝায়, 10 জন একলগ থাকলে যে কোনো একজন বিপদে পড়লে সারায় তোলা মানে সহায় করা যাইব। আর আপনারা একটা কররা, ইনশাআল্লাহ ভালা কররা। বিশেষ করি আপনারা একটা দেখা যার বেশি অসুবিধা যে টমটম বা অটো চালাইতে গেলে বেশি গাঁওয়ালি জায়গাত যাওয়া লাগে। আপনারা তো হাইওয়ে বায় যাওয়া লাগে না, বাস চলের বা চার চাকা গাড়ি চলের। আপনারা যাওয়া লাগে শীতলমারিত, আপনারা যাওয়া লাগে বড়বাজার। আপনারা রাস্তাঘাটর বেশি অসুবিধা, গতিকে আপনারার অসুবিধা এটা দূর করতে লাগি আল্লাহ দূর, আপনারা দোয়া করবা।